विष्णोः परमं पदहं सदा पश्यन्ति सूर्यः धीवरत्पुरातदं तत्पुत्रासो धन्यवो जागृवाहं सत्यविन्दते विष्णोर्यः परमं पदं पर्याभ्यानन्दराय यशस्वस्तमोदरात्रतोत्तमहर्भवति सर्वस्याप्तै सर्वस्य सिद्ध्यै सर्वमेव सर्वं जयति। श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। नीलादुङ्गस्तनगिरिधरी सुब्धमुद्बोध्य कृष्णं पारार्थ्यं स्वं श्रीसिद शिरसिद्धमध्यापयन्ति सोचिष्ठायां रजनि निगलितं या फलाकृत्य भुङ्क्ते गोता तस्मै नम இதமிதம் भूय ஏவாஸ்து भूयः। அன்னவயல் புதுவை ஆண்டாள் அரங்கற்கு பண்ணு திருப்பாவை பல்பதியம் இன்னிசையால் பாடிக் கொடுத்தாள் நற்பாமாலை பூமாலை சூடிக் கொடுத்தாளை சொல்லு சூடிக் கொடுத்த சுடர்கொடியே தொல்பாவை பாடி அருளவல்ல பல்வளையாய் நாடி நீ வெங்கடவர்க்கென்னை விதி என்றையும் மாற்றம் நாம் கடவா வண்ணமே நல்கு. குத்து விளக்கெரிய கோட்டுக்கால் கட்டில் மேல் பெத்தென்ற பஞ்ச சயனத்தின் மேலேறி கொத்தலர் பூங்குழல் அப்பின்னை கொங்கை மேல் வைத்து கிடந்த மலர் மார்பா வாய்த்திரவாய் மைத்தடங் கண்ணினாய் நீ உன் மணாளனை எத்தனை போதும் துடிலென ஒட்டாய்கான் எத்தனை ஏலும் பிரிவாற்றகில்லாகையால் தத்துவமென்று தகவேலோர் எம்பாவாய். नमो नारायणाय विष्णवे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। मा देवी विष्णुपत्नी जगमे तन्नो नीला प्रचोदयात्। हरि ओम। श्री भगवदाज्ञः भगवत्किङ्कररूपं श्रीमन्नारायण प्रीत्यर्थं श्रविष्ठा नक्षत्रे कौण्डिन्यगोत्रोद्भवाय गायत्री कृष्णन् नाम्नीः श्रविष्ठा नक्षत्रे श्रीवत्सगोत्रोद्भवस्य सञ्जीव कृष्णन् नामधेयस्य भारद्वाज गोत्रोद्भवस्य श्रविष्ठा नक्षत्रे विघ्नेश श्रीनिवास नामधेयस्य गौतमगोत्रोद्भवस्य गुरुप्रसाद सुरेश नामधेयस्य स यजमानस्य सकुटुम्बस्य क्षेमस्थैर्य वैर्य विजय आयुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं श्री विजयवल्ली समेत सुदर्शन कृपाकटाक्ष सिद्ध्यर्थम् अस्मदाचार्य कृपाकटाक्ष सिद्ध्यर्थं विशेष धनुर्मास आराधनं करिष्ये। हरिः ॐ। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्कुलम् पुरुष एवेदहं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वस्येशानः यतन्नेनाधिरोहति एतावानस्य महिमा अतोऽध्यायाहुं स पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपार्धूर्ध्व उथैत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अपि तस्माद्भ्याडजायतात् विराजो अधिपुरुषः स जातो अद्यरिष्यता पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषाः देवा यज्ञमतन्वता वसन्तो अस्य। यस्यासीदाख्यं ग्रीष्म इत्मः शरत्तविः सप्तास्यासन् परिधयः त्रिसप्तः समिधः कृताः देवा यद्यज्ञं तन्वानाः अपत्नन् पुरुषं पशुं तैयज्ञं परिषिः प्रोक्षन् पुरुषं जातमक्रदः तेन देवा अयजन्ता साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतं वृषभाख्यं पशोहंस्ताहं शक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः वृषसामानि जज्ञिरे छन्दाहुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केशो भयाततः गावोह गग्गिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यततुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहू कावूरुपादावुष्येदे ब्राह्मणोऽस्य मुखमासीद् बाहूराजन्यकृतः ऊरु ततस्य यद्वैश्च पद्भ्याहं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखानृन्दश्राग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णौभ्यौ समवर्ततात् पद्भ्यां भूमिर्दिशस्रोत्राहात् तथा लोकाकम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्तात्यमुदा जहार शक्रप्रविद्वान् प्रतिशतश्रः तमेवं विद्वान् भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाहं महिमानः सतन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्भ्यः सम्भूत पृथिव्यैरसाश्च विश्वकर्मणः समवर्ततादि तस्य द्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्परस्तात् तमेवं विद्वानमृतैह भवति नान्यपन्था विद्यते यनायः प्रजापतिः सरदि गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीषीणां भदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुषं ब्राह्मं जनयन्तः देवा अग्रे ततब्रुवन् यत्स्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशेः क्रीष्यते लक्ष्मी च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टं मनीषाणा अमं मनीषाणा सर्वं मनीषाणा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। हरिः ॐ। சிற்றஞ்சிறுகாலே வந்துன்னை சேவித்து உன் பொற்றாமரை அணியே போற்றும் பொருள் கேளாய் பெற்றன்மையத்தன் குலத்தில் பிறந்து நீ குற்றேவலங்களை கொள்ளாமற் போகாது எற்றைப்பறை கொள்வான் அன்றுகான் கோவிந்தா எற்றைக்கும் ஏழேழ் பிறவிக்கும் உந்தன்னோடு உற்றோமே யாவோம் உமக்கே நாமாச் செய்வோம் மற்றை நங்காமங்கள் மாற்றிலோ எம்பாவாய் சிற்றஞ்சிறுகாலே வந்துன்னை சேவித்து உன் பொற்றாமரணியே போற்றும் பொருள் கேளாய் பெற்றமே துண்ணும் குலத்தில் பிறந்து நீ குற்றேவலங்களை கொள்ளாமற் போகாது எற்றைப்பறை கொள்வான் அன்றுகான் கோவிந்தா. எற்றைக்கும் ஏழேழு பிறவைக்கும் முந்தன்னோடொற்றுவோமே யாவோம் உமக்கே நாமாச் செய்வோம். மற்றனம் காமங்கள் மாற்றேலோ எம்பாவாய். வங்க கடல் உடைந்த மாதவனைக்கு ஏசவனை திங்கள் திருமுகத்துச் சீரடையார் சென்றிறைஞ்சி அங்கப்பறை கொண்டவாற்றை அடிப்புதுவை பைங்கமலத்தன் தெரியல் பட்டபிரான் கோதி சொன்ன சங்கத்தமிழ் மாலை 30 தப்பாமே. இங்கப் பரிசரைப்பார் ஈரிரண்டு மால்வரை தோள் செங்கந்திருமுகத்துச் செல்வத் திருமாலால் எங்கும் திருவருள் பெற்று இன்புருவரெம்பாவாய். வங்க கடல் கடைந்த மாதவனைக்கு ஏசவனை திங்கள் திருமுகத்துச் சீழையார் சென்றிறைஞ்சி அங்கப்பறை கொண்டவாற்றை அணிப்புதுவை பைங்கமலத்தந்தெரியல் பட்டர் பிரான் கோதை சொன்ன சங்கத்தமிழ் மாலை 30 தப்பாமே. இங்கு பரிசரைப்பார் ஈரிரண்டு மால்வரை தோள் செங்கன் திருமுகத்துச் செல்வத் திருமாலால் எங்கும் திருவருள் பெற்று இன்புருவரெம்பாவாய். பல்லாண்டு பல்லாண்டு பல்லாயிரத்தாண்டு பல கோடி நூறாயிரம் மல்லாண்டு நிந்தோள் மணிவண்ணா உன் சேவடி செப்பிதற்காப்பு அடியோமோடும் நின்னோடும் பிரிவின்றி 1000 பல்லாண்டு வடிவாய் நின் மலர் மார்பினில் வாழ்கின்ற மங்கையும் பல்லாண்டு வடிவார் சோதி வளத்துறையும் சுடராழியும் பல்லாண்டு படைமோர்வுக்கு முழங்கம் அப்பாஞ்ச சந்நியமம் பல்லாண்டே. சர்வதேச திசா காலே க்ஷவ்யாகத பராக்கிரமா ராமானுஜாரிய திவ்யாக்கியா வர்த்ததாம் அபிவர்த்ததாம். ராமானுஜாரிய திவ்யாக்கியா பிரதிவாசர முஜ்வலா நிகந்தவ்யாபினி பூயாத் சாஹிலோக ஹிதேஷினி. ஸ்ரீமன் ஸ்ரீரங்க ஸ்ரீமன் பத்ரவா அனுதினம் சம்மர்த்தயா. ஸ்ரீமன் ஸ்ரீரங்க ஸ்ரீமன் பத்ரவா அனுதினம் சம்மர்த்தயா. நமோ ராமானுஜாரியாரிய வேதாந்தார்த்த பிரதாயினே ஆத்ரேய பத்மநாபாய சுதாய குணசாலினே. ராமானுஜயா பாத்திரம் ஞான வைராக்யபூஷணம் ஸ்ரீமத் வெங்கடநாதாரியம் வந்தே வேதாந்த தேசிகம். வாழி ராமானுஜ பிள்ளான் மாதகவாழ் வாழும் அணிநிகமாந்த குரு வாழியவன் மாறன் மறையும் ராமானுஷன் பாஷ்யம் சேரும் குடையிறக்கம் சேர் மஞ்சப்பரதமயம் மாற்ற வந்தோன் வாழி மண்ணுபுகழ் பூதூரான் மனம் கப்போன் வாழி கஞ்சத் திருமங்கை உவக்க வந்தோன் வாழி பழிநிறை குடிகொண்ட கருத்துடையோன் வாழி செஞ்சொல் தமிழ் மறைகள் தெளிந்துரைப்போன் வாழி திருமலைமால் திருமணியாய் சினக்க வந்தோன் வாழி தஞ்சப்பரகதியை தந்தருள்வோன் வாழி செந்தமிழ் தோப்பல் திருவேங்கடவன் வாழி நானினமும் தான் வாழ நான்மறைகள் தாம் வாழ மாநகரின் மாறன் மறை வாழ ஞானியர்கள் சென்னியணி சேர் தோப்பல் வேதாந்த தேசிகனே இன்னமொரு நூற்றாண்டிரும் வாழிய தோப்பல் வகிமாந்தாசிரியன் வாழியவன் பாதாரவிந்த மலர் வாழிவன் ஹோதிலா தன்மலரை கொண்டாடிக் கொண்டிருக்கும் தீதிலா நல்லோர் திரள். கோதை பிறந்தவோர் கோவிந்தன் வாழுமோர் ஜோதி மணிவாளன் தோன்றுமோர் நீதியால் நல்ல பக்தர் வாழுமோர் நான்மறைகளோதுமோர் வெள்ளி ஒத்தோர் வேதக்கோனோர் பாதகங்கள் தீர்க்கும் பருமனை காட்டும் வேதமனைத்துக்கும் மித்தாகும் கோதை தமிழ் ஐந்தும் ஐந்தும் அறியாத மானிடரை மையம் சுமப்பதும் அம்பு திருவாடிப்பூரத்து ஜெகதுதித்தாள் வாழியே திருப்பாவை 30 செப்பினாள் வாழியே பெரியாழ்வார் பெற்றெடுத்த பெண்பிள்ளை வாழியே பெரும்போதொரு மாமணிக்கு பின்னானாள் வாழியே 143 உரைத்தாள் வாழியே உயர ரங்கற்கே கண்ணி வந்தளித்தாள் வாழியே மறுவாரும் திருமல்லி வளநாடி வாழியே பண்புதுவை நகர்கோதை மலர்பதங்கள் வாழியே.